హలో హాయ్ నమస్తే ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ వలంపూరి. ఈరోజైతే మరో మంచి వీడియోతో అయితే మేము ముందుకైతే వచ్చేసానండి. అదేంటంటే దృష్టి దోషము ఎలా పోగొట్టుకోవాలి. ఆ దృష్టి ఉండడం వల్ల మన ఇంట్లో ఎటువంటి ఆరోగ్య సమస్యలు, అనారోగ్య సమస్యలు, అలాగే హెల్త్ పరంగానే కానీ అలాగే ఆర్థిక ఇబ్బందులు ఎన్నో రకాలుగా మననైతే పీడిస్తూ ఉంటాయండి. ఈ దృష్టి ఉండడం వలన ఇంట్లో మనం ఆ ఇంట్లో ఉన్న దృష్టిని పోగొట్టుకోవడానికి ప్రతి అమావాస్య రోజు అలాగే శుక్రవారము మంగళవారము మీకు వీలవుతే మాత్రం ప్రతి వారం అండి ఈ 3 రోజుల్లో మాత్రము ఒకవేళ ఈ శుక్రవారం మంగళవారం మీకు వీలు కాకపోతే మాత్రం ప్రతి అమావాస్యకు మంత్లీ మనకైతే ఒకసారి అయితే అమావాస్య అయితే వస్తూ ఉంటుంది కదండి. ఆ అమావాస్య రోజు అయితే ఈ పరిష్కారాన్ని అయితే తప్పకుండా చేసుకోండి. ఈ నరదృష్టి వల్ల నేను ఎన్నో బాధలైతే అనుభవించానండి. మనకే కాదండి, మన మనుషులకే కాదు నరదృష్టి అనేది దేవతలకు కూడా ఉంటుందండి. ఈ దృష్టి అనేది, ఈ దృష్టి దోషము దేవతలకు కూడా మనము శుక్రవారం రోజు అలాగే అమావాస్య రోజు అయితే ముఖ్యంగా మనము పూజా మందిరంలో కూడా ఈ పరిష్కారాన్ని మనము అక్కడ కూడా తీయాలండి. ఆ దేవతామూర్తులకి పూజ చేసుకున్న తర్వాత ఈ దృష్టి పరిష్కారాన్ని అయితే తప్పకుండా అయితే ఇదైతే చేయండి. చాలా నెగిటివ్ అనేది వెళ్ళిపోయి పాజిటివ్ అనేది అయితే మన ఇంట్లో ఒక రకమైన పాజిటివ్నెస్ అయితే ఉంటుందండి. నిజంగా చెప్తున్నాను. నరదృష్టి వల్ల ఎన్నో ఆర్థిక సమస్యలు అలాగే హెల్త్ ఇష్యూస్ అయితే ఎన్నో రకాలుగా ఉంటుందండి. మనం ఇలాంటి కొన్ని పరిష్కారాలు చేసుకున్నామంటే మనసు ప్రశాంతంగా ఉంటుంది, అలాగే మనకి నిలకడగా ఉంటుందండి. ఆర్థిక ఇబ్బందులు కూడా మనకి పక్క వాళ్ళే చాలండి, చుట్టుపక్కల వాళ్ళ వల్లనే నరదృష్టి అనేది ఎక్కువగా ఉంటుంది. మనతోటి మంచిగా ఉన్నట్టే ఉంటూ ఉంటారు, మన స్నేహితులే కావచ్చు ఇంకెవరైనా కావచ్చండి, మనతోటి మంచిగానే మాట్లాడుతూ ఉంటారు. కానీ వాళ్ళు లోపట వేరే పెట్టుకొని మన పైనంగానైతే మాట్లాడుతూ ఉంటారు. దానివల్ల కూడా మనం చూసి మనము ఏమీ లేకున్నా కానీ కొంచెం నీట్గా కనబడి ఏదన్నా చేసుకున్నా కానీ అమ్మో ఇన్ని రకాలుగా ఇది చేస్తున్నారు అని చెప్పేసి కూడా అనడం వల్ల కూడా దృష్టి అనేది పడిపోతుందండి. నిజంగా చెప్తున్నాను. అలాంటివి అయితే నేను ఫేస్ చేశాను, బాధ అనుభవించాను. వాటి నుండి అయితే చక్కటి పరిష్కారం అండి. ఖర్చు లేకుండా అండి, ఒక 10 రూపీస్ కూడా కావండి మనకి ఈ పరిష్కారాన్ని చేసుకోవడానికి అయితే. దానికోసం అయితే ఎక్కువ కష్టపడాల్సిన అవసరం కూడా లేదు. దానికోసం అయితే ఒక నిమ్మకాయ అండి, ఈ సైజు ఉన్న నిమ్మకాయని అయితే తీసుకోండి. దాన్ని మధ్యలోకి ఇట్లా అటు ఇటుగా 4 ముక్కలుగా కట్ చేస్తున్నట్టుగా కట్ చేసుకోండి. నేను ఈ వీడియోలో చూపిస్తున్నట్టుగా కట్ చేసుకోండి. ఆ తర్వాత అందులో పసుపు కుంకుమ వేసేసి ముద్ద కర్పూరం ఉంటుంది కదండి, ముద్ద కర్పూరాన్నే పెట్టాలి. మనం ఇంట్లో యూజ్ చేసేదైతే అస్సలు వాడొద్దు. ముద్ద కర్పూరాన్ని దాని మీద పెట్టేసి దాన్ని అయితే వెలిగించుకోండి. వెలిగించిన తర్వాత ఫస్ట్ అయితే మనము పూజా మందిరంలో అయితే చేసుకోవాలండి. ఈ పరిష్కారాన్ని అయితే మనము వెలిగించిన తర్వాత దాన్ని క్లాక్ వైజ్గా 3 సార్లు, యాంటీ క్లాక్ వైజ్గా 3 సార్లు, అలాగే మధ్యలో 3 సార్లు ఇలా అనండి. నేను చూపిస్తున్నట్టుగా చేసుకోండి. ఈ పరిష్కారాన్ని నేను ఎలా చూపించానో అలానే చేసుకోండి. చక్కటి పరిష్కారం అయితే తప్పకుండా ఉంటుందండి. రిజల్ట్ అనేది అయితే ఈ దృష్టి తీసేటప్పుడు మనమైతే మనసులో అనుకోవాల్సిన ముఖ్యమైన ఆ మంత్రం అయితే ఓం శక్తియే నమః, ఓం శక్తియే నమః అనుకుంటూ ఈ దృష్టిని అయితే తీయండి. ఇలా అయితే ఫస్ట్ అయితే దేవుడి మందిరంలో తీసిన తర్వాత ఇంట్లో ప్రతి మూలన ఇలానే తీయండి. ఆ తర్వాత మెయిన్ ఎంట్రన్స్ ఉంటుంది కదండి, దాని ముందర కూడా మనము సేమ్ ఇలానే తీసుకోండి. గుమ్మం ముందర కూడా అండి సేమ్ అండి, క్లాక్ వైజ్ యాంటీ క్లాక్ వైజ్, కుడివైపు 3 సార్లు, ఎడమవైపు 3 సార్లు, అలాగే మధ్యలో 3 సార్లు ఇలా దిగదీస్తున్నట్టుగా ఇలా 3 సార్లు అనండి. నేను చేసిన విధంగా అయితే చేసుకోండి. ఇలా చేసుకున్న తర్వాత ఆ కర్పూరం వెలుగుతూ ఉంటుంది కదా, దాన్ని అయితే సైడ్కి వేయండి. దాని మీద మనము ఈ నిమ్మకాయ కింద వేసేసి ఇట్లా గట్టిగా కొట్టేసేయండి. 4 ముక్కలు అయ్యేటట్టుగా చెయ్యండి. వాటిని 4 దిక్కులుగా వేసుకోవాలండి. ఈ పరిష్కారాన్ని అయితే ఇంటి ఇల్లాలు చేయాలండి. దానివల్ల చక్కటి పరిష్కారం అయితే ఉంటుంది. ఒకవేళ తను చేయలేని పరిస్థితిలో ఉంటే మాత్రం ఇంటి యజమాని కూడా చేయొచ్చండి. ప్రతి అమావాస్యకి అయితే ఒకసారి అయితే చేసుకోండి. ఈ పరిష్కారాన్ని అయితే నరదిష్టి అనేది తొలగిపోయి పాజిటివ్ ఉండి మన మనసు అయితే ఆరోగ్యంగా ఉంటుందండి. ఈ వీడియో ఇంతేనండి. ఈ వీడియో కనుక నచ్చినట్లయితే ఒక లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.